สวัสดีจ้ะพี่น้อง มื้อนี้ก็พบพ้อกันอีกคือเก่าเนาะจ้ะเนาะ กับช่องน้องนุ๊งนิ้งพาเลาะจ้ะพี่น้อง มื้อนี้พามากินส้มมะขามจ้ะพี่น้อง ตามมาเบิ่งมาชมนำกันเลยจ้ะ ส้มมะขามจ้ะพี่น้อง แจ่วเฮาก็แจ่วปลาแดกจ้ะ ซอยหัวหอม ใส่ข้าวคั่ว พริกป่นเนาะจ้ะ น้ำตาลใส่ลงไปจ้ะ น้ำลายแตก มาเด้อจ้ะพี่น้อง กินส้มมะขามยามเที่ยงๆ จ้ะ ผักกะแยง ผักกะแยงอ่อนเนาะ บ่ได้กินโดนแล้วจ้ะ มาแจกนำนะ คนน้อยก็นอน คันบ่นอนมากินนำแล้วจ้ะ แซ่บๆ จ้ะ มะขามพอดีจ้ะ ขามน้อยนะจ๊ะเนาะ ก็บ่น้อย พอดีอุ่นหวาน หอมดี แจ่วปลาแดก ใส่ข้าวคั่วลงไป ซอยหัวหอมลงนะจ๊ะ น้ำลายแตกนำพี่น้อง จ้ะ อากาศร้อนเนาะจ้ะเนาะ ฝนบ่ตกจ้ะ อากาศร้อนก็เลยอยากกิน สะออนผักกะแยงจ้ะพี่น้อง หอมหุยๆ จ้ะ นี่ต้นสูงๆ นะจ๊ะ หันข้างใส่กล้อง เพราะว่าตะแคมันน้อยนะจ๊ะเนาะ ไม่อยากเห็นปานใดจ้ะพี่น้อง เอาเปลือกออกนะจ๊ะเนาะ แซ่บๆ จ้ะพี่น้อง กินคนเดียวก็แซ่บคนเดียวจ้ะ ผักขะแยงหลายๆ หอมหุยหุย หอมผักขะแยงเนาะ อันนี้ อีกคำหนึ่งก่อนจ้ะพี่น้อง ใส่หน่วยใหญ่นะคะเนาะ ใส่หน่วยใหญ่เลย คำสุดท้ายจ้ะ แจ่ว ทั้งเผ็ดทั้งหอมเนาะ สำหรับคลิปนี้ก็ขอขอบคุณขอบคุณด้วยจ้ะ พ่อแม่พี่น้องที่เข้ามาเบิ่งมาชมเนาะค่ะเนาะ ฝากกดไลค์กดติดตามให้หน่อยนะคะ ทุกท่านเนาะ ป้าน้าอา ทุกท่านทุกคนเนาะค่ะเนาะ เป็นกำลังแรงใจให้นำแหน่เด้อจ้า ไปละค่ะพี่น้อง สวัสดีจ้า